สบายดีพี่น้อง สบายดีตอนเช้าๆ พี่น้อง อากาศดีๆ พี่น้อง อากาศเย็นๆ ตอนเช้าๆ พี่น้อง เตรียมมื้อนี้ก็สิเอ็นนะพี่น้อง ติดตั้งเสา แล้วก็สิมาล้างอ่างปลาพี่น้อง น้ำเหม็นแฮงเลย แล้วก็สิเอาน้ำเปิดใส่อ่างปลาพี่น้อง เพิ่นว่า ช่างว่าเปิดรถมื้อเช้า สงสัยแห้งเลยพี่น้อง แห้งแล้วแข็งโตเลย มื้อนี้ก็เวียกยังหลายอยู่พี่น้อง เวียกตั้งเสาไฟแหน่มื้อนี้ ตั้งเสาไฟแล้วก็ทาสีเก็บสีพี่น้อง ก็เตรียมพี่น้อง ก็ได้ม้างพี่น้อง คอกไก่นี่ ปลาก็เหม็นแฮงพี่น้อง ล้าง มันก็อ่างปลาคาร์ฟพี่น้อง นี่เราก็ตักน้ำออกหมดเลยพี่น้อง เหลือมีแต่ปลาพี่น้องนี่ ปลาดุกกับปลาเข็งพี่น้อง ปลาเข็งแล้วก็สิปล่อยน้ำเข้าพี่น้อง เห็นปลาก็เหลือบ่หลายพี่น้อง เอาคือกินนำแหน่ ปลาเข็งก็ยังบ่ได้กินจักเทื่อพี่น้อง เลี้ยงก่อนพี่น้อง ให้มันใหญ่ มันสิใหญ่ส่ำใดพี่น้อง เขาว่า 9 เดือนได้โตละโลพี่น้อง อยากเลี้ยงเบิ่ง ลองเบิ่งแล้วก็ แล้วก็สิลงสะหวันพี่น้อง สิเอาปลาขึ้นมาเลี้ยงตื่มอีก เขาได้แก่ไข่อยู่ปลากับพี่น้อง เป็นปลาดุกก็ไปป่น มื้อนั้นก็เอาขึ้นไปป่น แล้วก็แกงใส่หน่อไม้พี่น้อง สิบ่เหลือบ่หลายเนี่ยพี่น้อง ช่วงหนึ่งก็น็อกน้ำพี่น้อง บ่อยู่ ไปมหาไซแล้วก็น้ำเน่า ปลาก็ตายพี่น้อง เดี๋ยวปลากับพี่น้อง เดี๋ยวสิปล่อยน้ำใส่พี่น้องมื้อนี้ สวนก็งามเลยพี่น้อง ผักบัวก็เริ่มออกแล้วพี่น้อง ผัก งานผักก็งามพี่น้อง เอาจากน้ำเสียจากอันอ่างปลาพี่น้อง ว่าเฮาเกลือหัวอาหารปลากินมันถ่ายออกมา เฮาก็มาหด เป็นน้ำจุลินทรีย์อย่างดีพี่น้อง ใส่ เริ่มเขียวงามคักพี่น้อง อันก็ติดแล้วพี่น้อง ใบเตยพี่น้อง ใบเตย ใบเตย ใบเตยติดแล้วพี่น้อง เดี๋ยวหาดินมาใส่เติมอีกพี่น้อง อันนี้ก็ออกเลยพี่น้องนี่ ผักแพวพี่น้อง ไว้ใส่ซั่ว แพวกับผักเสริมพี่น้อง ตะลุมผักเสริม เสียบเอาพี่น้อง เสียบ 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 กะดินงามออก มันยัง อิหยังก็ออกพี่น้อง นี่เริ่มออกแล้วพี่น้อง หาซื้อมาก็เสียบอีก เสียบให้มันเต็มนี่พี่น้อง พอได้แก่ไข่ ปัญญามจากซั่ว ซั่วไก่ ก็มาเด็ดเอาโลดพี่น้อง แล้วเฮือนแล้วซานก็พยายามปลูกหลายๆ พี่น้อง หลาย หลายอย่างพี่น้อง เพราะว่าบ่ได้ลงตลาด เก็บเอาในดินในดอนพี่น้อง หัวสิไคก็เริ่มติดเลยพี่น้อง ใบขี้หูดก็ติดออก เริ่มใหญ่เลยพี่น้อง เริ่มออกแตกดอกเลย แตกใบเลยพี่น้อง พี่น้อง ได้น้ำใหม่เลยปลากะ อ้าว ลอยคักปานหยังพี่น้อง บ่อปลาเข็งตัวนี้พี่น้อง โอ้โห พี่น้อง มาหายใจ ปุ๊บปุ๊บปุ๊บปั๊บ เจ้าหนอกก็เอาอาหารมาเกลือพี่น้อง ถ้าเลี้ยงหลายๆ ได้กินอยู่พี่น้อง พอได้แก่ไข่ บัดยามบ่อยากลงตลาดพี่น้องก็หาอันเอา เอาปลาในบ่อมากินพี่น้อง เอาเลี้ยงสองปลาพี่น้อง หนึ่งปลาสวยงามเนี่ยพี่น้อง คันว่าเลี้ยงปลาสวยงามเนาะ ก็อนาคตเนาะ คันมันออกลูกออกหลานกะขายก็ได้พี่น้อง ราคาแพง ปลาสวยงามกะเป็นปลาคาร์ฟปลาคำกะ เต้ไปซื้อกับโตละ 20 พัน หรือว่า 80 บาทพี่น้อง โตน้อยๆ กับหนึ่งกับใจเฮามักเนี่ยพี่น้อง เลี้ยงแล้วมีความสุข เลี้ยงพี่น้อง อย่าหาหัวหารพี่น้อง น้องปลา ปลางามนี้ ปลาสวยงามนี้ บ่ได้เปื้อนปานใดพี่น้อง กินบ่หลาย บ่คือน้อง น้องนี่บัดปลาใหญ่พี่น้อง กินหลายปลา บางทีก็ บัดช่วงแล้วเฮือนแล้วซานหาแนวมาเปิดเนาะ ดอกไผ่ เวลาดอกไผ่เปิด แมงไม้ก็บินมาก็ตกให้ปลากินตื่มอีกเนาะ แล้วก็เฮ็ดเกษตรน้อยๆ พี่น้อง พอได้อัน พอไปลงตลาด มีได้ตัวใดในเฮือนก็กินพี่น้อง ปลาพี่น้อง ตัวใหญ่ เพิ่นได้หลีดน้ำใหม่พี่น้อง ตัวใหญ่ หาอาหารมาเกือก่อนพี่น้อง ตอนนี้เราก็เป่งน้ำเข้าอ่างพี่น้อง เบิ่งว่ามันสิซึมบ่หรือบ่ซึมพี่น้อง ช่างเพิ่นก็บอกว่าหยัง เป่งน้ำใส่โลดมื้อเช้าพี่น้อง เราก็เป่งเมี้ยนเลย เป่งใส่เลย ว่าสิเก็บกักน้ำไว้ได้ดีบ่ หรือว่าบ่ได้พี่น้อง เบิ่งนำกันพี่น้อง หลังจากเฮาเฮ็ดอันนี้เรียบร้อย เฮาก็เฮ็ดระบบน้ำอีกพี่น้อง ระบบน้ำ เฮ็ดน้ำตกน้ำหยังใส่พี่น้อง จะงาม ทางด้านนอกเฮาก็เอาน้ำฉีดใส่พี่น้อง มันจะแข็งโตไว ด้านนอกครับ หลังจากนั้นก็ไปหากล้วย กกกล้วยพี่น้อง มาซอยลง เพราะว่าให้มันดูดปูนพี่น้อง ดูดปูนอันมันมีอัน เอิ้นจักเอิ้นหยังพี่น้อง มันมีสารเคมี มัน ให้มันดูด ให้อันนะ กกกล้วยดูด เพราะว่าก่อนสิปล่อยปลาลงพี่น้อง ทั้งหลายขั้นตอนอยู่พี่น้อง หลังจากในอ่างก็บ่แม่นสิว่าสิได้ปล่อยปลาลงเลยพี่น้อง โอ้ย น้ำใส่อ่างเลยพี่น้อง ปลาเมี้ยน เอาโคตรอำพาพี่น้อง ตามพาเลย ล้างอันก็ล้างเลย ล้างอะไรตักออก เป็นปูนเป็นหยังพี่น้อง ขอบนี่เอาก็ว่าจะแข็งโตไว ปลาเมี้ยนพี่น้องนำ เบิ่งคือน้อยพี่น้อง เวลาเราเปิดน้ำใส่ เพื่อสิเต็มก็บ่แม่นง่ายพี่น้อง มันกว้าง มันน้อยแต่มันกว้างพี่น้อง เอาใส่แบบว่า ให้มันกว้างไว้ ปลาเฮาพี่น้อง มันใหญ่มาแล้ว ปลาคาร์ฟมันปลาใหญ่ อาศัยมันกว้างไว้ แต่บ่เลิกปานใดพี่น้อง เป็นน้ำปลาเมี้ยน แล้วก็สิเอาหินน่ะลงมาแช่พี่น้อง มาแช่ปลาไว้ หลังจากแล้วตัวนี้ก็ไล่สีก็พี่น้อง มื้อนี้ก็สิไล่สีด้านหน้าพี่น้อง เก็บสีด้านหน้ามาแล้วพี่น้องมื้อนี้ ยังหลายเวียกอยู่พี่น้อง แล้วก็เตรียมพี่น้อง เทเสา เสาไฟพี่น้อง วานก็อ้ายเขยเพิ่นมาพี่น้อง บ่ได้เทปาเมียนวะ แล้วก็เทเสาปาเมียน แล้วก็ตั้งเลยเพิ่นว่า แล้วก็มา เพิ่นได้มอเตอร์ไฟ เพิ่นก็สิมาใส่เลยบาดเดียวเลยพี่น้อง เพิ่นว่าพังอีกทิศหนึ่งวะ พอก็พังมาหลายทิศแล้ว เพิ่นว่าอีกทิศหนึ่ง เปิดปาเมียนพี่น้อง เฮาก็จะฮู้ว่าบ่อนใดมันรั่วมันซึมออก ช่างเฮ็ดให้เฮาก็ละเอียดคักพี่น้อง งามนี่ใหม่ ละเอียด บ่แล้ว รอบนอกก็ทาสีเอา โอ้ น้ำออกแล้ว ลืมอัดพี่น้อง บ่อนระบบน้ำเสีย บ่อนเวลาเฮาเป่งล้างอันน่ะ อ่างพี่น้อง นี่แหละ หม่องนี้พี่น้อง เฮาเอาปูนเทอันทับเมียนเรียบร้อยแล้ว ลืมว่ามีระบบน้ำเสียพี่น้อง เฉพาะว่าน้ำยังบ่เต็มอยู่วะ เมาแต่เบิ่งเบื้องพี่น้อง ตัวนี้ก็เป็นเวลาตัวท่อเทิงกับเทิง เวลาน้ำท่วม เวลาฝนตก มันท่วมแฮง มันก็ไหลออกตามนี่พี่น้อง เฮาก็เฮ็ดสองระบบปาเมียน ระบบน้ำเสียตัวนี้เลย ระบบเทิงๆ นี่ เวลาน้ำมันท่วมอ่าง เต็มอ่างหลาย มันก็ไหลออกตามฮูนี่ เป็นปาเมียนเลยพี่น้อง แล้วก็สิปรับหน้าดินแถวนี้พี่น้อง ปรับเอาขี้ปูนเอาออก เฮาก็เตรียมสิปลูกอันนะ กกไม้สวยงามใส่พี่น้อง น้ำก็ค่อยเต็มขึ้นเรื่อยๆ พี่น้อง น้ำคันพี่น้องครับ เปิดเต็มสุดมันก็สิได้ประมาณนี้พี่น้อง ประมาณนี้ น้ำก็เลิกเติบพี่น้อง แล้วก็ยาวพี่น้อง มันได้ลวงยาว ปลาก็สิได้ลอย ลอยกว้างๆ พี่น้อง เริ่มขึ้นมา เริ่มเต็มเรื่อยๆ เลยพี่น้อง สิให้มันได้ประมาณนี้พี่น้อง ให้ปลามันส้นมันลอยอยู่นี่ หากก็ยังบ่ได้อันปลาปล่อยลงดอกพี่น้อง นอกจากว่าแล้วก็คัก เอาตึงปล่อยพี่น้อง ย่านปูนกัด ปลาก็ตายพี่น้อง หนึ่งก็โพลิน อันโพลินแบบใส่น้ำอันอยู่ในน้ำประปาพี่น้อง โพลินบ่ ก็เฮ็ดอันนั้น ต้นนั้นก็เฮ็ดให้ปลาตายพี่น้อง แต่ว่าน้ำอยู่นี่น้ำบาดาลพี่น้อง บ่เป็นห่วงพี่น้อง มันบ่มีหยังปน เจือปนพี่น้อง มีแต่แบบน้ำธรรมชาติอยู่ใต้ดินพี่น้อง น้ำอันประปาอยู่สวรรค์ คือว่าเมืองใหญ่นี่ มันสิเป็นประเภทโพลินพี่น้อง แนวใส่ให้น้ำใสแล้วก็ฆ่าพยาธิพี่น้อง แต่ว่าตัวนี้น้ำสะอาดพี่น้อง น้ำแบบบ่มีแนวอันเจือปนพี่น้อง เป็นน้ำจากใต้ดิน เอาพี่น้อง คลิปนี้ก็สิได้ขอลาไปก่อน ข อบใจที่เข้ามาเบิ่งช่องเต้เต้สะหวันนะเขต อย่าลืมกดไลค์กดแชร์ให้เป็นกำลังใจให้เต้เต้สะหวันนะเขตพี่น้อง สบายดีพี่น้อง เจอกันคลิปหน้าพี่น้อง สบายดี ลาไปก่อนพี่น้อง เฮ็ดเวียกต่อก่อนพี่น้อง สบายดี ลาไปก่อน